މި ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން ދަނީ މި ރައީސް ކޮރެހިޗްގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ހައްދުންމައްޗަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިވަގުތު ލާމު ގަމުގަ ކުރިއަށްދާ ބައެއް މުހިއްމު ރަސްމިއްޔާތުތަކަށް ބައިވެރިވެވަޑައިގަންނަވަން އެމަނިކުފާނު މި ސަރަހައްދަށް ވަޑައިގަންނަވާ. އެގޮތުން އެންމެ ފުރަތަމަ މިއަދު އޮތީ ގަމު ކޮމިއުނިޓީ ބޭސްޑް ރިހެބިލިޓޭޝަން ސެންޓަރުގެ މަސައްކަތް ފެށުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. ރިހެބިލިޓޭޝަންގެ ހިދުމަތަކީ މި މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތް ކުރާ ފަރާތްތަކަށް މުޖުތަމަޢުގެ އެހީތެރިކަމާ އެއްބާރުލުމާ އެކީގައި މަސައްކަތް ކުރުމަށް ދެވޭ ފުރުސަތުކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސް މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. ސޮރީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ލާމު ގަމު ކޮމިއުނިޓީ ބޭސްޑް ރިހެބިލިޓޭޝަން ސެންޓަރ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ލާމު ގަމު ކޮމިއުނިޓީ ބޭސްޑް ރިހެބިލިޓޭޝަން ސެންޓަރގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާދެއްވާނީ މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު، އަދި އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ ރައްޔިތުން މަޖިލީހުގެ ގަމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔޫސުފް ނަޝީދު އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ އެމްޑީ. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވަރަ އެކްސްޕޯއަކީ އޭލެވެލް އަދި އޯލެވެލް ނިންމާ ދަރިވަރުންނަށް މަތީ ތައުލީމުގެ ފުރުސަތުތައް ހޯދުމަށް މަގުފަހިކޮށްދޭނެ ރަނުގެ ފުރުސަތެއް.